ކެމްޕޭންގެ ފަހު ދުވަސްކޮޅު. ވެރިކަމުގެ ޖާހަތަކާ ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީން ރަށްރަށަށް ވަޑައިގެން ރައްޔިތުން އެދުނުހާ ކަމެއް ކޮށްދެއްވާނެ ކަމަށް ގެންދެވީ ވިދާޅުވަމުން. ވަޑައިގަންނަވާހާ ރަށަކަށް އެވެނި މިވެނި ކަމެއް ކޮށްދެއްވާނެ ކަމަށް ގެންދެވީ ވިދާޅުވަމުން. ޖެހިގެން އައި އަހަރު މަޖިލިސް މެމްބަރުން ހޮވުމަށް އިންތިޚާބު ބާއްވާތީ މަޖިލިސް މެމްބަރުން ވެސް ގެންދެވީ ކަންކަމަށް އެދި ރައީސް ޔާމީނަށް ހުށަހަޅުއްވަމުން. އެފަދަ އެއްބޭފުޅަކީ ރައީސް ޔާމީންގެ ވަފާދާރު މެމްބަރެއް ކަމުގަވާ ނައިފަރު ދާއިރާގެ މެމްބަރު އަޙްމަދު ޝިޔާމް. ދާއިރާއަށް ކަންކަން ކޮށްދެއްވާ ރައްޔިތުންގެ ބަސް އަޑުއައްސަވާ މެމްބަރެއް. ނައިފަރަކީ މަސްވެރިން ގިނަ ރަށަކަށް ވާތީވެ މަސްވެރިންގެ ލޮލުގައިވެސް އަނދުނެއް އެޅުއްވި. އަނދުން އަޅުއްވައިދެއްވީ ރައީސް ޔާމީން. 2018 ވަނަ އަހަރުގެ އޮގަސްޓު މަހުގެ 31 ވަނަ ދުވަހު މަޣްރިބް ނަމާދާ ގާތް ވަގުތެއްގަ ނައިފަރަށް ވަޑައިގެން ރައީސް ޔާމީން ވިދާޅުވީ، މަސްވެރިންނަށް ޚާއްޞަ މަޝްރޫޢުތަކެއް މި 5 އަހަރު ތެރޭގަ ފަށާނެ ކަމަށް. މިހެން ވިދާޅުވާ ސަބަބެއް ގޮތުގަ ސިއްހީ ދާއިރާ، ތައުލީމީ ދާއިރާ، ދެން މިހެން ގޮސް އެހެން ހުރިހާ ދާއިރާތަކަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވި، ވަރަށް ގިނަ ހޭދަކުރެވި، ހުރިހާ ދާއިރާއެއްގަ ހުރި ގޮންޖެހުންތަކުގެ 85%ަށް ވުރެ މަތިން ފިލުވާ ދެވިފައިވާ ކަމަށް ޔާމީން ވިދާޅުވި. އެމަނިކުފާނުގެ 5 އަހަރުގެ މަޝްރޫޢުގެ އަމާޒަކަށް ދެން ވެގެންދާނީ މަސްވެރިކަމުން ލިބޭ ނަފާ އިތުރުކުރެއްވުން ކަމަށް ވިދާޅުވި. އަދި އެންމެ ފުރަތަމަ މަސައްކަތުގެ ތެރޭގަ މިހާރުވެސް ނިންމަން އެއްބަސްވެފައި ކަމެއް އޮތްކަން ފާހަގަކުރައްވާ ރައީސް ޔާމީން ވިދާޅުވީ، އެންމެ ފުރަތަމަ މަޝްރޫޢުތަކުގެ ތެރޭގަ ހިމެނިގެންދާނީ ފެލިވަރުގަ މަސް ބަންދުކުރާ އިތުރު ކޭނަރީއެއް އުފެއްދިގެން ދިޔުން ކަމަށް. އެހެންވީމަ ދެން އަޅުގަނޑުގެ 5 އަހަރުގެ މަޝްރޫޢުތަކުގެ އަމާޒަކަށް ދެން ވެގެންދާނީ މަސްވެރިކަމުން އަޅުގަނޑަށް ލިބޭ ނަފާ އިތުރު ކުރުން. އެންމެ ފުރަތަމަ މަސައްކަތްތަކުގެ ތެރޭގަ މިހާރުވެސް ނިންމަން އެއްބަސްވެފައި ކަމެއް. އެންމެ ފުރަތަމަ މަޝްރޫޢުތަކުގެ ތެރޭގަ ހިމެނިގެންދާނީ ފެލިވަރުގެ އިތުރު މަސް ބަންދުކުރާ ކޭނަރީއެއް އުފެދިގެން ދިޔުން. ހަމަ އެއާއެކީ އަޅުގަނޑު ހަމަ ދަންނަވާނެ ނައިފަރަކީ އެހާ މައްސަލައަކަށް ވާތީ. ގަބޫލުކުރައްވާ، ގަބޫލުކުރައްވާ އިރާދަކުރެއްވިޔާ 2019 ނިމުމުގެ ކުރިން ނައިފަރުގަ މަސްވެރިންނަށް ބޭނުންވާ ހުރިހާ އައިސްއެއް އުފައްދާނެ އައިސް ޕްލާންޓް އަޅުގަނޑު ގާއިމްކޮށްދޭނެ. ބައެއް ފަހަރު ވެވޭ ވައުދުތައް ގިނަކަމުން ހަނދާނުން ސޮއްސާލާ ކަންތައްތައް ގިނަވެދާނެ. އިންސާނުންނަށް ކުށްކުރެވޭނެ. އެއީ މައްސަލައެއް ނޫން. ނަމަވެސް އެހެން މީހެއްގެ ބޮލުގަ ތިމާމެންގެ ޒިންމާ އަޅުވަން އުޅުމަކީ ޒިންމާތަކުން ރެކިގަނެ ފިލަން އޮންނަ ފުރުސަތެއް ނޫން. މިފަދަ ކަމެއް ފެނިގެން ދިޔައީ މަޖިލީހުގެ ހޯމަ ދުވަހުގެ ޖަލްސާއިން. ނައިފަރު ދާއިރާގެ މެމްބަރު ޝިޔާމް މަޖިލީހަށް ހުށަހެޅުއްވި ސުވާލުތަކާއެކު އަމިއްލައަށް ވެވުނު ވައުދުތައް ހަނދުމަނެތި އޮޅުން ބޮޅުންގަނޑެއްގެ ތެރެއިން އެހެން ބައެއްގެ ބޮލަށް އެކަންކަން ކަނޑާލި. ނައިފަރު ދާއިރާ މެމްބަރު ޝިޔާމް މަޖިލީހުގަ ވާހަކަ ދައްކަމުން ވިދާޅުވީ، ނައިފަރުގަ އައިސް ޕްލާންޓެއް ގާއިމްކުރުމަކީ ރިޔާސީ އިންތިޚާބުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ނައިފަރުގެ މަސްވެރިންނަށް ވެވަޑައިގެންފައިވާ ވައުދެއް ކަމަށް. ނަމަވެސް މިހާތަނަށް އައިސް ޕްލާންޓް ގާއިމްކުރުމުގެ މަސައްކަތް އެއްވެސް ސިފައެއްގަ ކުރިއަށް ނުދާތީ، މި މަސައްކަތް ކުރިއަށް ނުދަނީ ކީއްވެތޯ؟ އަދި މި މަޝްރޫޢުގެ މަސައްކަތް ފަށާނެ ތާރީހަކީ ކޮބައިތޯ؟ ޝިޔާމް ވިދާޅުވީ އެއީ އޭނާގެ ސުވާލު ކަމަށާ، ސުވާލު އަކުރުން އަކުރަށް ކުރެވިއްޖެ ކަމަށް. ވަރަށް މަސްވެރިންނަށް ހިތާމަވެރި ދުވަހެއްގެ ގޮތުގަ މި ދުވަސް މި ފެނިގެން މިދިޔައީ. ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކެވި ވާހަކަފުޅު ފިޝަރީޒް މިނިސްޓަރުގެ އަތްޕުޅުގަ ރެކޯޑިން ނެތުމަކީ އެއީ ދެރަކަމެއް، ދެރަވަރު ކަމެއް. އަޅުގަނޑުމެން އަތުގަ އެބަހުރި ރެކޯޑިން. އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިޔާ ފިޝަރީޒް މިނިސްޓަރަށް އެ ރެކޯޑިން އިއްވަން ވެސް އިއްވާނަން. އެއްފަހަރަށްވުރެ ގިނަ ފަހަރު ނައިފަރުގެ މަސްވެރިންނާ ބައްދަލު ކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ އެބަހުރި ވިދާޅުވެފަ. ވެދާނެ ޕޯޑިއަމަކަށް އަރާ ވަޑައިގެން ވިދާޅު ނުވާ ކަމަށް. އެ ރެކޯޑިންގެ ވާހަކަ ތި ދައްކަވަނީ. އިއްޒަތްތެރި ރައީސް، ފެލިވަރުން އުފައްދާ އައިސް، އައިސްއަކުން ނުވޭ. ރަނގަޅަށް މަސް ބާނަން ފަށައިފިއްޔާމު، ފެލިވަރުން ދޫކުރާ އައިސް ދޫކުރާ ގޮތް މަސްވެރިންނަށް އެނގޭނެ ރަނގަޅަށް. ފެލިވަރުން އައިސް ހޯދަނީކީ ނައިފަރު މަސްވެރިން އެކަންޏެއް ނޫން. ނައިފަރުގަ އެކަނިވެސް އެބައޮތް މަހަށް ފުރާ 23، މިއަދު 24 އުޅަނދު އެބައޮތް އިއްޒަތްތެރި ރައީސް. މި އުޅަނދު ފަހަރަށް ވާވަރަށްވެސް އައިސް ނުލިބޭ. އަޅުގަނޑުގެ އަތުގަ އެބަ މިވަގުތުވެސް ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ ވައުދުގަ ވައުދޭ ގޮތުގަ ދެއްކެވި ވާހަކައިގެ ރިކޯޑެއް. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ރިކޯޑިން މަޖިލިސްގެ ރައީސަށް ފޮނުވަދޭނަން. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވަނީ. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާ ވަޒީރު ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. ރައްޔިތު މަޖިލީހުގަ އަޑުގަދަވާ ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެން ވާހަކަ ހުއްޓާލަން ވެއްޖެޔާ މަސައްކަތެއް ނުހިނގާނެ. ކުރެއްވި ދަތުރުގަ ރިޔާސީ އިންތިހާބުގަ ރައީސް ނައިފަރަށް ކުރެއްވި ދަތުރުގަ އަޅުގަނޑު ބައިވެރިވިން. އެ ބައްދަލުވުމުގަ ރައީސް ދެއްވި ތަގުރީރު ކުރެއްވިއިރުގަ އަޅުގަނޑު އަޑުއަހަން ހުރިން. އެހެންވީމަ އޭރު އެ ރިކޯޑިން އަޅުގަނޑު އަތުގަވެސް އަދި މިހާރުވެސް އެބަ ލިބެން. އަދި އޭގެ އިތުރުން މަސްވެރި އުޅަނދެއްގަ ރައީސް ބައްދަލު ކުރެއްވިއިރުގަ ތިއްބެވި ބޭފުޅުން ގަދަވެ ސަލާމަތުން ދުނިޔޭގަ ތިއްބެވި އެ ބޭފުޅުން ހިމެނޭ ގޮތަށް ރައީސް ދެއްކެވި ވާހަކައިގެ ރިކޯޑިން އަޅުގަނޑު އަތުގަ އެބަ އޮތް. އިއްޒަތްތެރި ރައީސަށް މީގެ ރިކޯޑިން އަޅުގަނޑު ފޮނުވަދޭނަން. ރިޔާސީ އިންތިޚާބުގަ ވަޑައިގެންނެވި ކަމަށް އަދިވެސް އެހެން ފަހަރެއްގަ ރައީސް ޞާލިޙު އެރަށަށް ވަޑައިގެންނެވި ކަމަށް ޝިޔާމް ވިދާޅުވުމާ ގުޅިގެން، ފިޝަރީޒް މިނިސްޓަރ ޑޮކްޓަރ ހުސެން ރަޝީދު ހަސަން ވިދާޅުވީ، ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭނުގަ 15 ސެޕްޓެމްބަރު 2018ގަ އޭރުގެ ރިޔާސީ ކެންޑިޑޭޓް އަދި މިހާރުގެ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ޞާލިޙު ނައިފަރަށް ވަޑައިގެންނެވި ކަމަށް، އަދި ދަތުރުފުޅުގަ މަސްވެރި އުޅަނދެއްގަ ނައިފަރުގެ މަސްވެރިން ރައީސް ޞާލިޙާ ބައްދަލުކުރެއްވި ކަމަށާ، މި ބައްދަލުކުރުމުގަ ނައިފަރުގަ އައިސް ޕްލާންޓެއް ހަދައިދޭން މަސްވެރިން އެދިފަ ނުވާ ކަމަށް، މަސްވެރިކަން ފިޔަވާ އެހެން ކަމަކަށް ވެސް މަސްވެރިން ރައީސްގެ ކިބައިން އެދިވަޑައިގެންނެވި ކަމަށާ، މަސްވެރިކަމާ ބެހޭގޮތުން ނައިފަރުގެ މަސްވެރިން ރައީސްގެ ކިބައިން އެދުނު އެންމެ މުހިއްމު އެއްކަމަކީ، ލުއިގޮތަކަށް ފެލިވަރުން އައިސް ލިބޭނެ ގޮތެއް ހަމަޖައްސައިދިނުން ކަމަށް. ދެން ހުށައެޅުވި ކަންކަމުގެ ތެރޭގަ މަސްވެރިކަމުގެ ދާއިރާގަ ހިމެނޭ ކަންކަމަކީ، ސްލިޕްވޭއެއް އެޅުން، އިންޖީނު ރިޕެއާ ސެންޓަރެއް ހެދުން، ޑައިވްކޮށްގެން އެއްހިފުން ފާދިއްޕޮޅުގަ މަނާކުރުން، ލޭނު އަޅައިގެން މަސް ބޭނުމާ ދާ އަޅައިގެން މަސް ހިފުން ރާއްޖޭގަ މަނާކުރުން. އިއްޒަތްތެރި ރައީސް، ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ޞާލިޙުގެ މި ސަރުކާރުގެ ވެރިކަމާ ހަވާލުވިއިރު، ފެލިވަރުން މަސްވެރިންނަށް އައިސް ޓަނެއް ވިއްކަމުން އައީ އާއްމު ގޮތެއްގަ 1060 ރުފިޔާއަށް. މިހާރު އައިސް ޓަނެއް 750 ރުފިޔާއަށް ފެލިވަރުން ލިބޭނެ. މިހާރު މި ސަރުކާރު މިވަނީ ދާއަޅައިގެން މަސްވެރިކަން ކުރުން ގާނޫނީ ގޮތުން މުޅި ރާއްޖޭގަ މަނާކޮށްފަ، އަދި ލޭނު އެޅުން ވެސް މިހާރު މިވަނީ ހުއްޓިފަ. ފާދިއްޕޮޅުގަ ހިމެނޭ ރަށްރަށުގެ ތެރެއިން، މި ސަރަހައްދުތަކުގެ ތެރެއިން އެނިމޯމް ތިލަ، ފުށިފަރު، ދަނޑިފަޅު، ކަނޑޯޅި އަދި ދަށުގިރި ފިނޮޅު ވަށައިގެންވާ ސަރަހައްދުން ޑައިވްކޮށްގެން އެއްހިފުން ވެސް މިހާރު ވަނީ ގާނޫނީ ގޮތުން މަނާކޮށްފަ. އިއްޒަތްތެރި ރައީސް، ނައިފަރާ އެންމެ 3 ކިލޯމީޓަރ ދުރުމިނުގަ އޮންނަ ފެލިވަރުން މިހާރުވެސް ދުވާލަކު 75 ޓަނުގެ އައިސް ލިބެން އެބަހުރި. ނައިފަރާ ފާދިއްޕޮޅުގެ މީހުން އުޅޭ އެހެން ރަށްރަށް ކަމުގައިވާ ހިންނަވަރާ، ކުރެންދޫއާ ހޮޅުވެލިފުށި ހިމެނޭ ގޮތަށް، ހާއްސަކޮށް އުތުރުގެ މަސްވެރިންނަށް، އާއްމުކޮށް މުޅި ރާއްޖޭގެ މަސްވެރިންނަށް ފައިދާވާ މަންފާ ހޯދާ ދިނުމަށްޓަކާ ސަރުކާރުން މިދަނީ ވަރަށް ޚާއްޞަ އަހުމިއްޔަތެއް ދީގެން ފެލިވަރުގެ މަސްވެރިކަމުގެ ކާރުހާނާ އާ އެރަށުގެ ބަނދަރު ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރަމުން. ފެލިވަރު އަޕްގްރޭޑް ކުރުމުގެ މަޝްރޫޢުގެ ދަށުން ދުވާލަކު 200 ޓަނު މަސް ފިނިކުރާނެ ބްރައިން ފްރީޒިންއާ ދުވާލަކު 80 ޓަނު މަސް ފިނިކުރާނެ ރެފްރިޖަރޭޓެޑް ސީވޯޓަރ ސިސްޓަމްސް އަދި ޖުމްލަ 280 ޓަނު މަސް ފިނިކޮށް ގަނޑުކުރުމުގެ ގާބިލްކަން ގާއިމްކުރެވޭނެ. މިހާރު ފެލިވަރުގަ ހުރީ ހަމައެކަނި 30 ޓަނުގެ އާރްއެސްޑަބްލިއު. މިހާރު 30 ޓަނަށްވުރެ އިތުރަށް ގަނެވޭނީ މަސް ފިނިކުރާ ބޯޓެއް ފަޅުގަ ބާއްވައިގެން. ހަގީގަތުގަވެސް ރައީސް ޔާމީނަށް މިއަދު ޝިޔާމް ޖޯކް ޖައްސަވައިފި. ރައީސް ޔާމީން ކުރައްވަން ވައުދުވެވަޑައިގެންނެވި ކަންކަން ނުކޮށްދެއްވި ވާހަކަ މުޅި ރާއްޖޭގެ ރައްޔިތުން ކުރިމަތީގަ ޝިޔާމް ގޮވާލައްވައިފި. ބައެއް ފަހަރު އަމިއްލަ ނަފްސަށް އެއްޗެހި ގޮވޭއިރުވެސް ޚުދު ތިމާޔަކަށް ނޭގޭނެ. ވާނީވެސް އެހެން. އެހެން މީހުންގެ ކުށްދައްކަން ހަދައިގެން އަމިއްލަ މީހާ ފަޟީޙަތްވާއިރުވެސް ނޭގޭ ފަހަރު އަންނާނެ.